โอ้ย สวัสดีค่ะพ่อแม่พี่น้องเอ้ย ก็มีเรื่องมาเม้าท์มอยอีกแล้วเนาะมื้อนี้ โอ้ย เปิดไปเฟซทางใดก็ เดือนแห่งความฮักจั่งซั้นจั่งซี้ กุมภาใกล้วาเลนไทน์ โอ้ย บ่มีคู่เด้ อุกอั่งหัวใจ หาคู่บ่ได้ วาเลนไทน์นี่สิไปคู่กับผู้ใด นู่นนี่นั่น อุ๊ย หมุนอาหยะอยู่เต็มหน้าเฟซบุ๊กฉันก็ได้ โอ้ย ฉันอยากสิบอกหมู่เธอเด้อ หมู่เธอนั่นดีปานใดแล้ว บ่มีคู่วาเลนไทน์นะ ฮู้บ่ว่าวันวาเลนไทน์นี่มันเป็นเทศกาลแห่งคนที่เขาฮักกันใหม่ๆ กับคนโสดเด้อ เว้าก็เว้าซะ กับคนมีคู่อย่างฉันนี่ล่ะ แต่งงานแล้วพร้อม คบกันมาโดนโดนละ โอ้ย เว้าพื้นฮอดวาเลนไทน์ ฮอดอยากสิเอาหัวมุดน้ำพู้นล่ะ อย่าฝันดอกของขวัญน่ะ บ่ได้ดอก ดอกไม้จักดอกได้ก็บุญหัว คือสิบ่ได้ดอกชีวิตนี่นะ หมดแล้วล่ะวาเลนไทน์น่ะ ฮะ อย่ามาเศร้าโศกเถาะ คนโสดนั่นนะ เจ้ายังมีสิทธิ์ได้ลุ้นรับดอกไม้จากผู้ชายโสดๆ ที่เขามาจีบมานู่นนี่นั่น มันคือคนมีผัวจั่งหมู่ข้อยนี่นะ เว้าไปแล้วก็ขึ้น เฮ้อ มันเป็นเทศกาลสำหรับคนโสดกับคนคบกันใหม่ๆ ต่อวาเลนไทน์เนี่ย คนคบกันมาโดนๆ นี่ เว้าโลด วาเลนไทน์บ่ บ่อยากสิคิด สยอง โอ๊ย ผ่านแล้วก็ผ่านไป ประสามื้อเดียวหนึ่ง เนาะ มื้อนี้เขาอยู่ข้างๆ ก็พอแล้วล่ะ เนาะ โอ๊ย สะออนผัว อย่าให้ข้อยเว้าเถาะ อยากฮาก